স্নান করতে গিয়ে দামোদরের জলে ডুবে মৃত্যু এক যুবকের। জানা যায় মঙ্গলবার আসানসোলের দিশেরগড়ে শেরশাহ বাবার মাজারে দামোদর নদীতে স্নান করতে নেমেছিল 8 জন বন্ধু। তাদের মধ্যে 4 জন জলে ডুবে যায়। 3 জনকে বাঁচানো সম্ভব হলেও চতুর্থ জনের মৃত্যু হয়। স্থানীয় বাসিন্দা জানান, মৃত যুবকের নাম মোহাম্মদ সমীর, বয়স আনুমানিক 20 বছর, আসানসোলের রেলপাড়ের বাসিন্দা। মোহাম্মদ সমীর তার 8 বন্ধুকে নিয়ে দামোদর নদীতে স্নান করতে নেমেছিল। তখনই সে ও তার 3 বন্ধু জলে ডুবে যায়। বাকি 3 জনকে বাঁচানো সম্ভব হলেও তাকে বাঁচানো যায় না। आसनसोल रेल पार ओके रोड का है। समीम उसका फादर का नाम था। लड़का का नाम जिब्राइल। कितने वर्ष का बच्चा? 18 से 20 साल उम्र होगा। हम लोग तो उतना बता नहीं सकते, मगर अप्रॉक्स 18 से 20 साल उम्र का होगा। 8-9 लड़का ये लोग नहा रहा था आपका जाके नदी किनारे, वो जो 3 नदी का जो संगम है गांगटी कुली के पास में, वहाँ पे लोग नहा रहा था। तो 3 बच्चा डूबा। ठीक है, तो हम लोग जो लोकल लड़का लोग शाही मोहल्ला का, वो लोग दौड़ के बचाया। वो लोग को बचाने के दरमियान 3 को लोग रिकवर कर लिया। उसको पता नहीं था कि चौथा लड़का भी डूबा हुआ है। बाद में लोग मालूम चला तो निकाला वो लड़का डूब गया। পরে খবর দেওয়া হয় কুলটি থানার শাকতরিয়া ফাঁড়ির পুলিশকে। পুলিশ মৃতদেহ উদ্ধার করে ময়না তদন্তের জন্য জেলা হাসপাতালে নিয়ে যায় এবং বাকি 3 জনকে প্রাথমিক চিকিৎসার জন্য আসানসোল জেলা হাসপাতালে পাঠানো হয়। বান্টি খান, 99 নিউজ বাংলা, কুলটি। আপনারা দেখছেন 99 নিউজ বাংলা। বদলাবো আমরা।